여러분 그거 아시나요? F1 선수 중에서 아이스크림을 파는 선수가 있어요. 바로 샤르 르클레르. Charles Leclerc! Charles Leclerc! 이렇게 저희가 지금 이렇게 갖고 왔고요. 아니 3개를 샀네. 맛을 새겨졌습니다. LEC 립이라는 브랜드고요. 네, 오 335칼로리래요. 그러니까 제가 이렇게 세 가지 맛을 갖고 이게 유럽에서밖에 안 판대요. 그래가지고 그 뭐냐 UK 그리고 France, 이탈리아 이렇게 세 군데서밖에 현재 안 팔아가지고